హలో ఫ్రెండ్స్, నా పేరు మొహమ్మద్. మీరు చూస్తున్నారు ట్రెండింగ్ ఛానల్. సో ఫ్రెండ్స్, ఇవాళ వీడియో అనేది సూపర్ ఇంట్రెస్టింగ్ ఉండబోతుంది. ఎందుకంటే ఇవాళ వీడియోలో నేను మీకోసం ఒక సూపర్ ఇంట్రెస్టింగ్ సూపర్ ఎసెన్షియల్ కిచెన్ నీట్ తెచ్చాను. అది ప్రెస్టేజ్ బ్రాండ్ ది ఐరిస్ అనే మోడల్. ఇక్కడ బాక్స్ మీద బ్రాండింగ్ చూడొచ్చు మీరు. అలాగే ఇక్కడ మీకు త్రీ స్టెయిన్లెస్ స్టీల్ జార్స్ ఉంటాయి అండ్ ఒక ట్రాన్స్పరెంట్ జ్యూసీ జార్ ఉంటుంది అండ్ 4 సూపర్ ఎఫిషియెంట్ బ్లేడ్స్ ఉంటాయి. ఒక ఎపికల్ డిజైన్, మీకు బ్యూటిఫుల్ డిజైన్ ఉంటుంది. అలాగే మీకు ఇది పవర్ఫుల్ 750 వాట్ మోటార్ ఉంటుంది మీకు. అండ్ కింద ఇక్కడ మిక్సీ గ్రైండర్ సర్టిఫికేషన్ ఉండొచ్చు అండ్ ఆ మిక్సీ గ్రైండర్ యొక్క ఫోటో ఇక్కడ మీకు ఉండొచ్చు. ఇక్కడ మీకు క్లియర్గా మీకు ఇది బ్యూటిఫుల్ డిజైన్ ఉంటుంది, అట్రాక్టివ్ డిజైన్. ఇక్కడ మీకు 3 స్టెయిన్లెస్ స్టీల్ జార్స్ ఉంటుంది, ఒక జ్యూస్ జార్. ఇక్కడ మాక్సిమం యూటిలిటీ పవర్ఫుల్ పెర్ఫార్మెన్స్ అని రాస్తుంది. ఎందుకంటే దీన్ని 750 వాట్స్ మోటార్ కాబట్టి మీకు ఇది మోర్ యూస్ఫుల్ యూటిలిటీ చేస్తుంది, గుడ్ పెర్ఫార్మెన్స్ ఉంటుంది. అండ్ ఇది ప్రెస్టేజ్ ది సూపర్ వన్ బ్రాండ్ అనమాట ఇది. అండ్ ఇక్కడ 750 పవర్ వాట్ మోటార్. సో 750 పవర్ వాట్ మోటార్ మీకు తక్కువ టైంలో మీకు ఎక్కువ గ్రైండింగ్ అనేది మీరు చేసుకోవచ్చు. సాలిడ్ ఇంగ్రీడియంట్స్ నుండి మీకు ఫ్రూట్స్ వరకు టోటల్గా మీరు గ్రైండింగ్ చేసుకోవచ్చు. అండ్ ఇది ఐఎస్ఐ బ్రాండెడ్ మీకు సర్టిఫికేషన్ ఉంది, ఐఎస్ఐ వెరిఫైడ్ ఇది. అండ్ ఇది టోటల్గా మీకు మేడ్ ఇన్ ఇండియా అనమాట, ప్రెస్టేజ్ బ్రాండ్ ఇది. మీకు ఇది ఒక టీటీకే ప్రోడక్ట్ మీకు. సో ఫ్రెండ్స్, మీరు బాక్స్కి రైట్ సైడ్ చూస్తే ఇక్కడ మీకు మళ్ళీ ప్రెస్టేజ్ బ్రాండింగ్ వేసేసి ఐరిస్ మోడల్ బ్రాండింగ్ ఇక్కడ మెన్షన్ చేసి ఉంది. అండ్ ఇక్కడ మీకు మళ్ళీ ఒకసారి క్లియర్ ఫోటో అనేది ఇక్కడ మీకు ఇచ్చారు. అండ్ ఇక్కడ మీరు చూసే ఫీచర్స్ వచ్చేసి స్టడీ హ్యాండిల్స్ ఉంటాయి అనమాట మీకు. అంటే ఈ హ్యాండిల్స్ అనేవి మీకు పాలీకార్బోనేట్తో మేక్ అయి ఉంటాయి. మీకు చాలా హై ప్లాస్టిక్ మెటీరియల్తో మీకు ఎన్ని స్లిప్పేజెస్ అయితే ఉండవు. అండ్ 4 ఎఫిషియెంట్ బ్లేడ్స్ ఉన్నాయి దీనికి. మీకు ఈ 4 జార్స్ కూడా మీకు డిఫరెంట్ బ్లేడ్స్ ఉన్నాయి మీకు. ఇది పవర్ఫుల్ గ్రైండింగ్ చేయడం కోసం మీకు ఈ బ్లేడ్స్ చాలా యూజ్ అవుతాయి. ఇది టోటల్గా మీకు స్టెయిన్లెస్ స్టీల్తో మీవి ఈ బిల్ట్ ఇన్ అయ్యాయి మీకు. ఈ బ్లేడ్స్ అనేవి మీకు టోటల్ పవర్ఫుల్ గ్రైండింగ్ అనేవి మెన్షన్ చేస్తాయి. మీకు టోటల్గా 3 స్టెయిన్లెస్ స్టీల్ జార్స్ ఉంటాయి అనమాట మీకు. అండ్ దాని లిడ్స్ అనేవి కూడా మీకు జార్స్ని మీకు టోటల్గా పాలీకార్బోనేట్తో మేక్ అయి ఉంటాయి. అండ్ ఇది మీకు ఒక జ్యూసర్ జార్ ఉంటుంది. ఈ జ్యూసర్ జార్ అనేది ఒక ట్రాన్స్పరెంట్ జ్యూసర్ జార్ మీకు. దీనికి కూడా స్టడీ హ్యాండిల్స్ ఉంటాయి మీకు. ఇది టోటల్ యూజ్ అవుతుంది. అండ్ ఇక్కడ పైన మీకు మళ్ళీ కస్టమర్ సర్టిఫికేషన్ ఉంది. అండ్ ఇది ఒక 750 పవర్ వాట్స్ మోటార్ అనమాట, పవర్ఫుల్ మోటార్. అండ్ ఇక్కడ ఇది 230 వోల్టేజ్ ఆల్టర్నేటివ్ కరెంట్ ఉంటుంది మీకు. 50 హెర్ట్జ్ పవర్ సప్లై ఉంటుంది అండ్ 2 ఇయర్స్ వారంటీ ఉంటుంది. అండ్ ఇక్కడ కొన్ని ఫంక్షన్స్ మెన్షన్ చేసి ఉన్నాయి, తర్వాత మనం డిస్కస్ చేద్దాం. సో ఫ్రెండ్స్, బాక్స్ లెఫ్ట్ సైడ్ మీరు చూసినట్లయితే ఇక్కడ మీకు ప్రెస్టేజ్ బ్రాండింగ్ ఉండేసి ఐరిస్ మోడల్ అని మీకు మళ్ళీ ఇక్కడ మెన్షన్ చేశారు. అండ్ ఇక్కడ మీకు మళ్ళీ మిక్సర్ గ్రైండర్ యొక్క ఫోటో అనేది మళ్ళీ ఇచ్చారు. అండ్ ఇక్కడ సూపర్ బ్రాండ్ అనే సర్టిఫికేషన్ మళ్ళీ ఉంది. అండ్ బ్రింగ్ హోమ్ ద ప్రెస్టేజ్ ఐరిస్ మిక్సర్ గ్రైండర్ ఈ మోస్ట్ వెస్టల్ పార్ట్నర్ అని ఇక్కడ. అంటే ప్రెస్టేజ్ అనేది చాలా మంచి బ్రాండే కదా ఫ్రెండ్స్, చాలా చోట్ల విన్నాను అని కూడా నేను. మీకు ఇక్కడ 750 పవర్ వాట్స్ మోటార్ కాబట్టి మీకు హెవీ గ్రైండింగ్ చేయడం కోసం, హెవీ మిక్సింగ్ చేయడం కోసం మీకు చాలా యూజ్ అవుతుంది మిక్సర్ అనేది. అండ్ ఇక్కడ కంటెంట్స్ రాస్తున్నాయి, అంటే బాక్స్ ఏమేమి ఉన్నాయి మొత్తం మెన్షన్ చేసింది. ఒక 1 మిక్సర్ గ్రైండర్ ఉంటుంది మీకు, అది వచ్చేసి 1 యూనిట్ మీకు. అండ్ డబుల్ ఒక వెట్ జార్ ఉంటుంది 1.5 లీటర్ మీకు, దానికి కూడా బ్లేడ్ ఉంటాయి. అండ్ డ్రై జార్ అనేది ఒకటి 1 లీటర్ మీకు బ్లేడ్ ఉంటుంది. అలాగే మీకు ట్రాన్స్పరెంట్ జ్యూసర్ ఉంటుంది, అది కూడా మీకు 1.5 లీటర్ బ్లేడ్ జార్ అనమాట. అలాగే ఒక 300 ml ఒక డబుల్ మోడల్ చట్నీ జార్ ఉంటుంది, అది కూడా బ్లేడ్తోనే ఉంటాయి. అన్ని జార్స్ అన్ని బ్లేడ్స్ ఉంటాయి, డిఫరెంట్ బ్లేడ్స్ ఉన్నాయి అనమాట. సో 3 జార్స్ లిడ్స్ కూడా మీకు పాలీప్రాపిలిన్తో మేడ్ అయ్యాయి. సో పాలీప్రాపిలిన్ అనేది ఒక మంచి ప్లాస్టిక్ బిల్ట్ ఇన్ క్వాలిటీ అనమాట, అది మంచి ప్లాస్టిక్ మెటీరియల్. అండ్ ఒక కార్బోనేట్ జార్ ఉంటుంది, ఒకటి పాలీకార్బోనేట్ జార్కి ఒక లిడ్ ఉంటుంది. సో పాలీకార్బోనేట్ అనేది ప్లాస్టిక్లో ఒక మంచి బేసిక్ క్వాలిటీ మెటీరియల్స్ అనమాట అవి. అండ్ ఒక స్పాచులా ఉంటుంది, అలాగే ఒక యూజర్ మాన్యువల్, ఒక వారంటీ కార్డ్ ఉంటుంది. సో ఫ్రెండ్స్, బాక్స్ బ్యాక్ సైడ్ మీరు చూసినట్లయితే ఇక్కడ మీకు ప్రెస్టేజ్ బ్రాండింగ్ అనేసి మళ్ళీ ఐరిస్ మోడల్ ఉంది. అండ్ ఇక్కడ మీకు టోటల్గా ప్రెస్టేజ్ బ్రాండింగ్ ప్లాస్టర్తో టేప్ వేస్తారు. అండ్ ఇక్కడ పైన మీరు చూడొచ్చు, ఇక్కడ ప్రెస్టేజ్ ఐరిస్ మిక్సర్ గ్రైండర్ విత్ 3 స్టెయిన్లెస్ స్టీల్ జార్స్ అండ్ 1 జ్యూసర్ జార్ ఉంటుంది మీకు. అండ్ ఇది నెట్ క్వాంటిటీ వచ్చేసి మీకు 1 యూనిట్ మిక్సర్ గ్రైండర్ ఉంటుంది. అండ్ దీని ఎంఆర్పి ప్రైస్ వచ్చేసి 4,995 రూపీస్ అని వస్తుంది. కానీ మీకు ఆన్లైన్లో మీరు పర్చేస్ చేస్తే మీకు ఇది జస్ట్ 2,914 రూపీస్కి మాత్రమే అవైలబుల్గా ఉంటుంది. ఇది కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, మీరు కావాలంటే పర్చేస్ చేసుకోండి. ఇది ఆగస్ట్ 2020 రిటైల్ మేక్ అయింది అనమాట ఇది. అండ్ ఇది మీకు కరెంట్ వచ్చేసి 230 volts ఉంటుంది, అంటే మీకు 750 వాట్స్ పవర్ సప్లై ఉంటుంది మీకు, వాటేజ్ అనేది. సో మోటార్ పవర్ ఉంటుంది. అలాగే ఇక్కడ మీకు ప్రెస్టేజ్ మంచి బ్రాండ్ కదా, అది ప్రెస్టేజ్ యొక్క కుక్వేర్స్, కిచెన్ ఎసెన్షియల్స్ అన్నీ ఉన్నాయి ఇక్కడ. మీకు కావాలంటే దీన్ని కూడా పర్చేస్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఈ ప్రోడక్ట్ని అన్బాక్సింగ్ స్టార్ట్ చేద్దాండి. అయితే మీకు ఇలాంటి వైట్ కలర్ ప్రెస్టేజ్ రెగ్యులర్ బ్రాండింగ్స్తో బాక్స్ ప్యాకింగ్ వస్తుంది. సో బాక్స్ని ఓపెన్ చేసిన వెంటనే మీకు ఇలాంటి క్లీన్గా డీసెంట్గా థర్మోకాల్ షీట్లో అరేంజ్ చేస్తున్నాయి. ఇప్పుడు నేను ఏం చేస్తానంటే ఈ బాక్స్లో ఉన్న ప్రొడక్ట్స్ అన్ని క్లీన్గా అండ్ ఎక్స్ప్లెయిన్ అరేంజ్ చేసేసి మీకు 1 by 1 టోటల్గా అన్ని ప్రొడక్ట్స్ని ఎక్స్ప్లెయిన్ చేస్తానండి. సో ఇవన్నీ మీకు బాక్స్లో వచ్చిన ప్రొడక్ట్స్ అన్ని. సో ఇక్కడ చూడొచ్చు, ఇప్పుడు నేను మీకు టోటల్గా 1 by 1 ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ స్టార్టింగ్లో మీకు యూజర్ మాన్యువల్ ఉందండి. అయితే మీరు ఈ ప్రోడక్ట్ని యూజ్ చేసే ముందు ఫస్ట్ యూజర్ మాన్యువల్ ప్రిపేర్ చేయండి. దీనిలో అన్ని డీటెయిల్స్ ఉన్నాయి, ఎసెన్షియల్ డీటెయిల్స్ అన్ని దీంట్లో ఉన్నాయి. ఈ జార్స్ యొక్క కెపాసిటీ అవన్నీ ఉన్నాయి. అలాగే మీకు ఈ ప్రోడక్ట్కి
2 ఇయర్స్ వారంటీ ఉంది కదండి, మోటార్ వారంటీ, ప్రొడక్ట్ వారంటీ 2 ఇయర్స్ ఉంది కదా. సో వారంటీ డీటెయిల్స్ కూడా దీంట్లో ఉన్నాయి, ఒకసారి మీరు చూసేయండి. సో మీరు బాక్స్ మీద స్పాచులా చూసారు కదా, అదేనండి ఇది స్పాచులా. ఇది మీకు ఇది సాఫ్ట్ మెటీరియల్స్ని, ఫ్రూట్స్ని కట్ చేయడం కోసం, స్లైసెస్ చేయడం కోసం మీకు ఇది చాలా యూజ్ అవుతుంది. దీని క్వాలిటీ అదంతా బాగానే ఉంది. ఇది పాలీకార్బోనేట్ అండ్ బ్యాక్ సైడ్ ఇది జార్స్ యొక్క స్క్రూస్ని ఫిట్ చేయడానికి మీకు ఇది స్క్రూ జార్ కూడా మీకు యూజ్ అవుతుంది. ఇది మల్టీపర్పస్ స్పాచులా అనమాట. సో క్వాలిటీ అదంతా బాగానే ఉంది, ఫ్లెక్సిబుల్గా ఉంది క్వాలిటీ అదంతా. సో పాలీకార్బోనేట్ది మీకు బిల్ట్ ఇన్ అయిన ఇది ఒక స్పాచులా, మంచి స్పాచులా. అండ్ ఇది మీకు డ్రై గ్రైండింగ్ జార్ అనమాట. 1.5 లీటర్స్ కెపాసిటీ ఉన్న డ్రై గ్రైండింగ్ జార్ ఇది. సో ఇక్కడ మీరు చూడొచ్చు, దానిపైన గ్యాస్ లైట్ కూడా ఉంది. ఇది మీకు చాలా బ్యూటిఫుల్ అట్రాక్షన్ ఇస్తుంది, కలర్ఫుల్ అట్రాక్షన్. ఇది వైట్ అండ్ బ్లూ అట్రాక్షన్తో కలర్ఫుల్గా డిజైన్ చేసి ఉంది. ఇక్కడ మీరు చూడొచ్చు దీని క్వాలిటీ ఇదంతా బాగానే ఉంది. సో ఇది టోటల్గా జార్ అనేది స్టెయిన్లెస్ స్టీల్తో బిల్ట్ ఇన్ అయి ఉంది. ఇది టోటల్గా కార్డ్ మెటీరియల్ అనమాట. ఇది దీని లిడ్ కూడా మీకు టోటల్ సూపర్ గ్లాస్ లైట్తో మీకు ఇది సూపర్ యూజ్ అవుతుంది. ఇది మీకు సూపర్ ఫిట్ అయిపోతుంది, కంఫర్టబుల్ ఫిట్ అవుతుంది లిడ్. సో అదంతా బాగానే ఉంది క్వాలిటీ. సో ఎక్స్పీరియన్స్ అవ్వచ్చు మీరు నా చేతుల్లో. ఇది క్వాలిటీ సూపర్గా అనిపిస్తుంది నాకు. ఇది జస్ట్ రీజనబుల్ ప్రైస్ అయినా కూడా బిల్ట్ ఇన్ క్వాలిటీ అనేది సూపర్గా ఉందండి. సో ఇప్పుడు గ్యాస్ లిడ్ నేను ఓపెన్ చేసి కూడా మీకు చూపిస్తాను. సో మీరు చూడొచ్చు, గ్యాస్ లిడ్ కూడా మీకు క్వాలిటీ బాగానే ఉంది. ఇక్కడ పైన మీకు గ్యాస్ గట్స్ ఇచ్చారు. సో ఈ గట్స్ వల్ల మీకు ఈ జార్లో మీకు కంఫర్టబుల్గా ఫిట్ అవుతుంది ఇది. సో కంఫర్టబుల్గా ఫిట్ అయినప్పుడు మాత్రమే మీరు యూజ్ చేయాలని కాషన్ రాస్తుంది అక్కడ పైన, మీరు చూడొచ్చు. అలాగే ఇది మీకు టోటల్ సూపర్ కంఫర్టబుల్గా పర్ఫెక్ట్గా ఫిట్ అవ్వడం కోసం మీకు ఈ గ్యాస్ కట్స్ అనేవి యూజ్ అవుతాయి. సో ఇది మీకు సూపర్ ప్రీమియం క్వాలిటీతో ఫినిషింగ్, ఓవర్లుక్ అంతా బాగానే ఉంది. సో సూపర్ క్వాలిటీ, పర్వాలేదు, ఓకే. ఇక్కడ మీరు ప్రెస్టేజ్ బ్రాండింగ్ చూడొచ్చు, అదే అండి కాషన్. సో ఇది కంప్లీట్గా పర్ఫెక్ట్గా ఫిట్ అయితేనే మాత్రం యూజ్ చేయాలని కాషన్ రాస్తుంది ఇక్కడ. సో ఇది కంప్లీట్గా ఫిట్ అవుతుందండి సూపర్గా. అండ్ ఈ జార్ కూడా మీకు సూపర్గా ఉంది. ఈ లోపల బ్లేడ్ కూడా మీకు స్టైలిష్గా ఉంది. సో ఈ బ్లేడ్ కూడా మీకు టోటల్గా స్టెయిన్లెస్ స్టీల్ కార్డ్ మెటీరియల్తో మేడ్ అయి ఉంది. సో ఇది పవర్ఫుల్ గ్రైండింగ్ చేయడం కోసం యూజ్ అవుతుంది. ఇది ఎఫిషియల్ బ్లేడ్ అనేది కంపెనీ క్లెయిమ్ చేసింది. సో ఇది డ్రై జార్ అనమాట. సో డ్రై ఐటమ్స్ని మీరు గ్రైండ్ చేయడం కోసం ఇది యూజ్ అవుతుంది. అలాగే మీకు ఇది స్టడీ హ్యాండిల్స్ ఉన్నాయి. సో మీకు టోటల్ గ్రిప్నెస్ ఇస్తుంది. ఇది మీకు ఎటువంటి స్లిపేజెస్ అనేవి అయితే ఏమీ ఉండవు. సో క్వాలిటీ అంతా బాగానే ఉంది. సో డ్రై ఐటమ్స్ అవన్నీ చేయడం కోసం. ఇంకా బ్యాక్ సైడ్ మీకు ఇక్కడ అసెంబ్లీ హాల్ ఉంది. సో ప్రతి దానికి మీకు అసెంబ్లీ హాల్ ఉంటుంది. సో దానికి కూడా ప్లాస్టిక్ మెటీరియల్ కూడా మీకు చాలా క్వాలిటీ సూపర్గా ఉంది. నా చేతిలో ఎక్స్పీరియన్స్ అవుతుంది నాకు క్వాలిటీ అనేది సూపర్గా ఉంది. అండ్ ఇది మీకు సేమ్ 1 లీటర్ది మీకు వెట్ జార్ అనమాట ఇది. సో ఈ మీకు 1 లీటర్ వెట్ జార్ అనమాట. దీని క్వాలిటీ కూడా మీకు బాగానే ఉంది, సూపర్ సేమ్ క్వాలిటీ. సో క్వాలిటీ అనేది నాకు ఎక్స్పీరియన్స్ అవుతున్నానండి, నాకు బాగా నచ్చింది క్వాలిటీ అనేది. సో ఈ లీడ్ కూడా మీకు సూపర్. దీనికి కూడా గ్యాస్ కట్స్ ఉన్నాయి, పర్ఫెక్ట్గా ఫిట్ అవ్వడానికి మీకు ఈ గ్యాస్ కట్స్ అనేవి యూజ్ అవుతాయి. ఇది కూడా మీకు టోటల్ స్టెయిన్లెస్ స్టీల్తో బిల్ట్ ఇన్ అయి ఉంది. అండ్ పైన మీకు ఈ కార్డ్ని మీరు ఓపెన్ చేయొచ్చు. సో దీనిలో మధ్యలో ఈ ఏమైనా వాటర్ ఏమైనా ప్రిఫర్ చేయాలంటే మీరు దాంట్లో యూజ్ చేసుకోవచ్చు. బ్యాక్ సైడ్ అసెంబ్లీ హాల్ చూడొచ్చు. సో టోటల్ స్టెయిన్లెస్ స్టీల్ మెటీరియల్ కూడా మీకు బాగానే ఉంది. దీనిలో కూడా మీకు డిఫరెంట్ బ్లేడ్ ఉంది చూసాం కదా. సో ప్రతి 4 జార్స్లో కూడా మీకు డిఫరెంట్ బ్లేడ్స్ ఉన్నాయి. సో అవి కూడా మీకు పవర్ఫుల్ గ్రైండింగ్ చేయడం కోసం, పవర్ఫుల్ మిక్సింగ్ చేయడం కోసం సో ఇవి మీకు యూజ్ అవుతాయి. సో ఈ క్వాలిటీ అంతా కూడా మీకు సూపర్గా ఉంది. ఈ వెట్ జార్ మీకు వెట్ ఐటమ్స్ ఏమైనా యూస్ చేయడం కోసం, లైక్ దోశ పిండి సాబ్ అంటారు కదా, సో దాన్ని మీరు గ్రైండింగ్ చేయడం కోసం దీన్ని యూస్ చేసుకోవచ్చు. అండ్ ఇది మీకు 300 ml చట్నీ జార్ అనమాట. సో దీని క్వాలిటీ కూడా సేమ్ బాగానే ఉంది, స్టెయిన్లెస్ జార్తో. కింద అసెంబ్లీ హాల్ చూడొచ్చు. ఈ లిడ్ కూడా మీకు గ్యాస్ కట్స్ ఉన్నాయి, ఇది కూడా మీకు పర్ఫెక్ట్గా ఫిట్ అవుతుంది. అండ్ లోపల బ్లేడ్ చూడొచ్చు మీరు, ఇది ఇంకో డిఫరెంట్ బ్లేడ్ ఉంది. సో క్వాలిటీ అంతా సూపర్గానే ఉంది. సో ఇది మీకు చట్నీస్ అవన్నీ గ్రైండ్ చేయడం కోసం, పవర్ఫుల్ గ్రైండింగ్ చేయడం కోసం మీకు ఇది యూజ్ అవుతుంది. సో ఇది మీకు సూపర్గా ఉందండి. 4-in-1 జార్స్ మీకు సూపర్గా ఉంటాయి. ఈ జార్స్ అనేవి కూడా మీకు ఈజీగా చేసుకోవచ్చు. అలాగే సేమ్ ప్రెస్టేజ్ బ్రాండింగ్ వేసి కాషన్ మెన్షన్ చేసింది. అండ్ ఇది మీకు స్పెషల్ ఇది జ్యూసర్ జార్ వస్తుంది దీంతో పాటు. సో ఇవన్నీ స్టెయిన్లెస్ స్టీల్తో మీరు చేస్తుంటే ఇది మొత్తం మీకు టోటల్గా ట్రాన్స్పరెన్సీ గ్లాస్ ప్లాస్టిక్ అనమాట ఇది. సో దీని క్వాలిటీ కూడా మీకు సూపర్గా ఉంది. ఇది మీకు టోటల్ ట్రాన్స్పరెన్సీగా మీకు లోపల టోటల్గా మీరు చూడొచ్చు దాన్ని. అండ్ పైన కూడా దీని గ్యాస్ లైట్ అనేది మీకు వైట్ కలర్తో సూపర్ కలర్ఫుల్ అట్రాక్షన్ ఉంది. సో దీని కూడా గ్యాస్ కట్స్ ఉన్నాయి. లోపల మీకు మెటల్ ఫిల్టర్ కూడా ఉంది. సో చూడొచ్చు, ఇది కూడా మీకు ట్రాన్స్పరెన్సీ మీకు క్లియర్గా షైనింగ్ అవుతుంది. సో అది కూడా మీరు చూడొచ్చు. మీకు రస్ట్ అవ్వడానికి అయితే ఛాన్స్ ఉండదు, మీకు ఈజీగా వాష్ చేసుకోవచ్చు, ఈజీగా వైప్ చేసుకోవచ్చు. అండ్ దీని లోపల మీరు చూడొచ్చు, ఇది ఫిల్టర్ క్యాప్, ఫిల్టర్ బాటిల్. సో దీని కింద మీరు చూడొచ్చు ఇక్కడ సిల్వర్ ప్లేటింగ్తో ఉన్న మెటల్ ఫిల్టర్స్ ఉన్నాయి దీనికి మీకు. సో ఇది కూడా ప్లాస్టిక్ మెటీరియల్ మీకు టోటల్ క్వాలిటీ అనేది సూపర్గా ఉంది. ఎటువంటి రెస్ట్ అయ్యే ఛాన్సెస్ అయితే ఉండవు. సో మీకు ఈజీ ఫిల్టింగ్ అవ్వచ్చు. సో మీకు ఫ్రూట్స్ జ్యూస్ చేయడం కోసం, డిఫరెంట్ టైప్స్ ఆఫ్ జ్యూస్ చేయడం కోసం ఇది మీకు యూజ్ అవుతుంది.
అండ్ ఇది టోటల్గా మీకు ట్రాన్స్పరెన్సీ స్టడీ హ్యాండిల్స్తో మీకు ఇది 1.5 లీటర్స్తో ఉన్న మీకు ఇది కింద మీరు అసెంబ్లీ హాల్ చూసుకోవచ్చు. సో ఇక్కడ మీకు ట్రాన్స్పరెన్సీ గ్లాస్ ఉంటుంది. మీకు దీని లోపల కూడా మీకు డిఫరెంట్ గ్రేడ్ ఉంటుంది. సో హ్యాండిల్స్ అన్ని గ్రిప్ సూపర్గా ఉంటుంది మీకు. సో స్లిప్ అవ్వకుండా మీకు పర్ఫెక్ట్గా గ్రిప్నెస్ అనేది మిస్ అవ్వదు. సో దీని లోపల బ్లేడ్ అనేది కూడా డిఫరెంట్గా ఉంది. మీరు చూడొచ్చు, ఇది పవర్ఫుల్ ఫ్రూట్స్ జ్యూస్ చేయడం కోసం మీకు ఈ బ్లేడ్ అనేది మీకు యూస్ అవుతుంది. అండ్ ఇక్కడ మీరు చూడొచ్చు, దీనికి ఇక్కడ 1.5 లీటర్స్ ఇది మీకు 1500 గ్రామ్స్ది జ్యూసర్ జార్ అనమాట. ఇది దీని క్వాలిటీ అదంతా సూపర్ గా ఉంది. 4 జార్స్ క్వాలిటీ కూడా మీకు సూపర్ గా ఉందండి. నాకైతే చాలా బాగా నచ్చింది క్వాలిటీ అదంతా. సో ప్లాస్టిక్ మెటీరియల్ బిల్ట్ క్వాలిటీ మీకు ఫినిషింగ్ ఓవర్లు చాలా బాగుంది. సో ఫ్రెండ్స్, ఫైనల్ గా ఇప్పుడు మనం ఈ మిక్సీ గ్రైండర్ గురించి చూద్దాం. సో ఈ మిక్సీ క్వాలిటీ అంతా మీకు సూపర్ గా ఉంటుంది. ఇది మీకు పాలీవినిల్ క్లోరైడ్ ప్లాస్టిక్ మెటీరియల్ అనమాట, కార్డ్ మెటీరియల్. సో ఇది మీకు ప్లాస్టిక్ లో సూపర్ బిల్ట్ ఇన్ క్వాలిటీతో సూపర్ గా ఉంటుంది. కలర్ఫుల్ షైనింగ్ అట్రాక్షన్ ఉంటుంది మీకు. సో మీరు చూడొచ్చు, ఇక్కడ మీకు ఇక్కడ ప్రెస్టేజ్ బ్రాండింగ్ ఉండేసి ఐరిస్ అని మోడల్ ఉంటుంది. 750 వాట్స్ పవర్ఫుల్ మోటార్ ఉంటుంది దీని లోపల మీకు. అండ్ ఇక్కడ వెంటిలేటర్స్ ఉన్నాయి. సో దీనిలో మీకు ఎయిర్ సర్క్యులేషన్ అవ్వడానికి చాలా యూజ్ అవుతుంది. అండ్ ఇక్కడ మీరు కింద 3 స్పీడ్ పవర్స్ ఉన్నాయి అనమాట మీకు. ఇది 1, 2, 3 తర్వాత విప్ ఆఫ్ మోటార్స్ ఉన్నాయి మీకు. టోటల్గా 3 స్పీడ్ కంట్రోల్ అవుతుంది. సో ఇదంతా జనరల్ గానే ఉంది. సో క్వాలిటీ అదంతా ఫిట్ గా కంఫర్టబుల్ గా ఉంది మీకు, సూపర్ గా ఉంది. సో మీరు చూడొచ్చు ఇక్కడ. సో మీకు ఇది స్పిన్నింగ్ రొటేషన్ కూడా మీకు సూపర్ గా ఉంది. ఏమటువంటి లూజ్ ఫిక్షన్స్ ఏం లేవు, పర్ఫెక్ట్ గా ఫిట్ అవుతుంది. సో యూజ్ అయ్యే కొద్దీ అది లూజ్ అవుతుంది. సో కింద మీరు ఇక్కడ వెంట్స్ చూడొచ్చు, టోటల్ గా ఎయిర్ సర్క్యులేషన్ కోసం చాలా యూజ్ అవుతుంది మీకు ఇది. అండ్ ఇక్కడ మీకు గ్రిప్స్ అన్ని బాగానే ఉన్నాయి, పవర్ఫుల్ గ్రిప్స్ ఉన్నాయి మీకు, ఈజీగా అటాచ్ అయిపోతుంది గ్రౌండ్ కి. అండ్ ఈ వెంట్స్ అన్ని కూడా మీకు చాలా యూజ్ అవుతాయి ఎయిర్ సర్క్యులేషన్ కోసం, హీట్ అవ్వకుండా. సో ఇక్కడ మీరు అసెంబ్లీ హాల్ చూసుకోవచ్చు. సో అసెంబ్లీ హాల్ కూడా మీకు కలర్ఫుల్ అట్రాక్షన్ తో సూపర్ గా ఉంది. అండ్ ఇక్కడ మీరు వైర్ లెంత్ కూడా మీరు చూడొచ్చు. సో మీరు చూడొచ్చు, వైర్ లెంత్ అనేది కూడా మీకు పర్ఫెక్ట్ గా 1 మీటర్ వైర్ ఉంటుంది, వైర్ లెంత్ ఉంటుంది మీకు. పర్ఫెక్ట్ గా ఫుల్ ఫిట్ గా ఉంటుంది మీకు వైర్ అనేది కూడా మీకు. సో మీరు ఈజీగా చూసుకోవచ్చు. వైర్ అనేది కూడా మీకు పాలీవినిల్ క్లోరైడ్ యొక్క కాపర్ వైర్ తో ఉంటుంది మీకు. సో దాని ద్వారా మీకు ఎటువంటి సిగ్నల్ రెస్టారేషన్స్ అనేవి మిస్ అవ్వవు. సో మీకు 0 డిస్టారేషన్స్ ఉంటుంది. పవర్ఫుల్ 3 పిన్స్ కార్డ్ కూడా ఉంటుంది మీకు. సో సూపర్ గా యూజ్ అవుతుంది. ఇది మీకు 4 జార్స్ కూడా మీ దీనిలో ఫిట్ అవ్వచ్చు. సో మీకు సూపర్ హోమ్ నీడ్స్ కోసం మీకు ఈజీగా యూజ్ చేసుకోవచ్చు. ఇది టోటల్ వాటర్ ప్రూఫ్, షాక్ ప్రూఫ్ మీకు. సో మీరు ఈజీగా వాష్ చేసుకోవచ్చు, ఈజీగా వైప్ చేసుకోవచ్చు. మీకు ఎటువంటి డిస్టార్షన్స్ లేకుండా మీకు ఫుల్ కంఫర్టబుల్ గా మీరు సౌండ్స్ లేకుండా మీరు యూజ్ చేసుకోవచ్చు దీన్ని. సో ఫ్రెండ్స్, ఇప్పుడు ఆన్ చేసి దీని సౌండ్ నాయిస్ అదంతా ఒకసారి చూద్దాం. సో ఫ్రెండ్స్, చూసారు కదా, దీని నాయిస్ ఎయిర్ అనేది సూపర్ గా ఉంటుంది. మీకు పైన సూపర్ గా అసెంబ్లీ అవుతుంది అది. సో చాలా స్పీడ్ గా తిరుగుతుంది మీకు, పై వరకు సౌండ్ అనేది సూపర్ గా వస్తుంది. సౌండ్ నాయిస్ కూడా మీకు అంతగా ఏం లేదు. సో ఫస్ట్ లో పెట్టినప్పుడు మీకు 60 dB ఉంటుంది, అంటే మీకు మెషిన్ సౌండ్ ఉంటుంది. 70 వచ్చేసి మీకు 70 dB సౌండ్ ఉంటుంది, అంటే మీకు బిజీ స్ట్రీట్ సౌండ్ ఉంటుంది కదా, సో అలా సౌండ్ ఉంటుంది. 80 dB పెట్టినప్పుడు మీకు, అంటే థ్రాడ్ స్పీడ్ పెట్టినప్పుడు మీకు కార్ విజన్ ఉంటుంది కదా, సో అలాంటి సౌండ్ ఏమో వస్తుంది మీకు, సూపర్ గా ఉంటుంది. సో అంతగా సౌండ్ ఏమీ లేదు మీకు, క్వాలిటీ అదంతా సూపర్ గానే ఉంది. సో చాలా పవర్ఫుల్ మోటార్ ఉంది దీనిలో మీకు. హెవీ డ్యూటీ వర్క్ చేయడం కోసం, హెవీ డ్యూటీ మిక్సింగ్ గ్రైండింగ్ చేయడం కోసం మీకు ఈ మోటార్ అనేది సూపర్ గా యూజ్ అవుతుంది. అండ్ ఇది మీకు ఎటువంటి రష్ అయ్యే ఛాన్స్ అయితే ఉండదు. సో టోటల్ గా మీకు ఈ మిక్సీ అనేది కూడా మీకు సూపర్ గా ఉంటుంది. ప్లాస్టిక్ మెటీరియల్ జార్స్ కూడా మీకు రష్ అవ్వవు. అండ్ వెంటిలేటర్స్ కూడా మీకు ఎయిర్ సర్క్యులేషన్ కూడా సూపర్ గా ఉన్నాయి. సో ఎక్కువగా హీట్ అయ్యే ఛాన్స్ అయితే ఉండదు. సో ఒకవేళ హీట్ అయితే కనుక, సో మీకు ఈ బటన్ ఉంది కదా, సో ఈ బటన్ ని మీరైతే ప్రెస్ చేయాలి. సో ఈ రీసెట్ బటన్ ని ప్రెస్ చేస్తే మీకు వెంటనే హీట్ అవ్వడం స్టార్ట్ అయిపోతుంది. సో కూల్ అవ్వడానికి స్టార్ట్ అవుతుంది. సో ఈ బటన్ అనేది మీకు దానికి యూజ్ అవుతుంది. అది కూడా మీకు సూపర్ కంఫర్టబుల్ గా ఉంటుంది. సో మీకు క్వాలిటీ అంతా సూపర్ గా ఉంది. సో ప్రీమియం క్వాలిటీ, ప్రీమియం బ్రాండింగ్ సూపర్ గా ఉంది. సో ఇదండి వాళ్ళు మనం అన్బాక్సింగ్ చేస్తున్న ప్రెస్టేజ్ ఐరిస్ 750 వాట్స్ మిక్సర్ గ్రైండర్. సో దీంట్లో మీకు 3 స్టెయిన్లెస్ స్టీల్ జార్స్ ఉంటే ఒక జ్యూసర్ జార్ ఉంటుంది. మీకు వైట్ అండ్ బ్లూ లో కలర్ కాంబినేషన్ సూపర్ అట్రాక్షన్ ఉంటుంది. సో దీని ప్రైస్ వచ్చేసి 2914 అమెజాన్ లో ఉంటుంది. సో మీరు కింద డిస్క్రిప్షన్ లో ఆర్డర్ ఇచ్చాను. సో మీకు కావాలంటే మీరు వెళ్ళి పర్చేస్ చేసుకోవచ్చు. అలాగే మీకు ఈ ప్రెస్టేజ్ మిక్సర్ గ్రైండర్ అనేది మీకు చాలా సూపర్ గా ఉంది. క్వాలిటీ, ప్రీమియం బ్రాండింగ్, ఓవర్లోక్ అంతా సూపర్ గా ఉంది మీకు. సో 750 పవర్ వాట్ మోటార్ ఉంది కాబట్టి మీరు మల్టీ ఫంక్షనల్ బ్లేడ్ సిస్టమ్స్ తో, పవర్ఫుల్ మల్టీ ఫంక్షనల్ బ్లేడ్స్ తో, ఎఫిషియల్ బ్లేడ్స్ తో, సో మీరు హెవీ డ్యూటీ వర్క్ చేసుకోవచ్చు. సో మీరు సాలిడ్ ఇంగ్రీడియంట్స్ నుండి మీరు ఫ్రూట్స్ వరకు దీన్ని టోటల్ గా మీరు మిక్సింగ్ గ్రైండింగ్ చేసుకోవచ్చు. మీకు సూపర్ కంఫర్టబుల్ గా ఉంటుంది. అండ్ ఇది మీకు మల్టీపర్పస్ గ్రైండింగ్ అనమాట మీకు ఇది. సో మీరు చాలా యూజ్ అవుతుంది. సో ప్రొడక్ట్ క్వాలిటీ అంతా సాలిడ్ గా ఉంది, మీకు సూపర్ కంఫర్టబుల్ గా ఉంటుంది. మీకు హోమ్ ఎసెన్షియల్ కి మీకు సూపర్ గా ఉంది. ఎక్స్పీరియన్స్, క్వాలిటీ ఇదంతా
బాగానే ఉంది. సో మీకు రీజనల్ ప్రైస్ అన్నా కూడా మీకు క్వాలిటీ అంతా సూపర్గా ఉంది. అండ్ జార్స్ అన్ని కూడా మీకు స్టెయిన్లెస్ స్టీల్తో మిల్టిన్ అయ్యాయి కాబట్టి మీకు ఎటువంటి రస్ట్ ఫామ్ అయ్యే ఛాన్సెస్ ఉండవు. అండ్ అలాగే మీకు ఈజీగా వాష్ అవ్వచ్చు, ఈజీగా వైప్ అవుతాయి. మీకు ఎటువంటి ప్రాబ్లమ్స్ అయితే ఉండవు. మీకు సూపర్గా ఉంటుంది. అలాగే మీకు ఇది షాక్ ప్రూఫ్ ప్లస్ వాటర్ ప్రూఫ్ కూడా మీకు. అలాగే మీకు ఇది బ్లేడ్స్ అన్ని సూపర్ పవర్ఫుల్ గా ఉంటాయి. మీకు మోటార్స్ అవన్నీ స్టడీ, హ్యాండిల్స్ కూడా మీకు చాలా క్వాలిటీగా ఉన్నాయి. మీకు ఎటువంటి స్లిపేజ్ అయ్యే ఛాన్స్ అయితే ఉండవు. మీకు పర్ఫెక్ట్ గా మీకు గ్రిప్ లో ఫిట్ అయిపోతాయి. మీకు టోటల్ గ్రిప్నెస్ ఉంటుంది, అట్రాక్టివ్ డిజైన్ ఉంటుంది. మీకు ఇది ట్రాన్స్పరెంట్ జార్స్ కూడా మీకు సూపర్ గా ఉన్నాయి. అండ్ అలాగే మీకు స్టార్టింగ్ లో మీకు వార్నిష్ స్మెల్ వస్తుందని కంపెనీ మెన్షన్ చేసింది. అలాగే మీరు యూజ్ చేస్తే కొద్దీ అవి కూడా మీకు పోతుందని కంపెనీ అయితే క్లెయిమ్ చేసింది. సో మీకు ఈ 4 జార్స్ ఏమో, ఒక జార్ ఏమో 1.5 లీటర్స్ ది మీకు గ్రైండింగ్ డ్రై జార్ మీకు, అలాగే మీకు 1 లీటర్ ది గ్రైండింగ్ డ్రై జార్ ఉంటుంది. చట్నీ జార్ ఏమో మీకు 300 ml ఉంటుంది. అలాగే మీకు స్టెయిన్లెస్ స్టీల్ ది జ్యూస్ జార్ ఉంటుంది. పాలికార్బోనేట్ జార్, అది మీకు బాడీ మెటీరియల్ వచ్చేసి ఏబిఎస్ ప్లాస్టిక్, అంటే మీకు క్వాలిటీ ప్లాస్టిక్ ఉంటుంది, కోడ్ మెటీరియల్. అలాగే మీకు పీసీ విత్ కాపర్ వైర్ ఉంటుంది. ఆ వైర్ కూడా మీకు పవర్ఫుల్ 3-pin కార్డ్ ఇది మీకు. అలాగే మీకు బ్లేడ్ మెటీరియల్ కూడా స్టెయిన్లెస్ స్టీల్ ఉంటుంది. స్పీడ్ కంట్రోల్ వచ్చేసి 3 స్పీడ్ కంట్రోల్స్ ఉన్నాయి మీకు. సో మీకు అంతగా ఏమి నాయిస్ వచ్చే ఛాన్సెస్ అయితే మీకు ఏమీ లేవు. సో 80 to 90 dB మీద మీకు ఉంటుంది. మీకు ఇనిషియల్లో బర్నింగ్ స్మెల్ వచ్చే వార్నిష్ స్మెల్ ఉంటుంది. సో తర్వాత మీకు అవేమీ ఉండవు. సేఫ్టీ కూడా మీకు చాలానే ఉంది. మీకు గ్రైండర్ ఫీచర్స్ అవన్నీ లేవు. సో ఓవర్లోడ్ ప్రొటెక్షన్స్ ఉన్నాయి మీకు. సో ఆటోమేటిక్గా దీనిలో ఇంకో ఫీచర్ ఏంటంటే, ఓవర్లోడ్ అయితే మీకు ఆటోమేటిక్గా అది పవర్ కట్ అయిపోతుంది అనమాట. సో ఫ్రెండ్స్, ఫైనల్గా దీని ఓవరాల్ రివ్యూ వచ్చేసి నాకు సూపర్గా నచ్చింది. సో మీకు కూడా ఎవరైతే అండర్ 3000 బడ్జెట్లో ఒక మంచి మిక్సీ గ్రైండర్ కోసం వెతుకుతున్నారో, సో వాళ్ళకి ఇది అనేది ఒక బెస్ట్ చాయిస్ అని చెప్పుకోవచ్చు. సో మీరు దీన్ని బ్లైండ్లీ పర్చేస్ చేసుకోవచ్చు. ఎటువంటి ఆలోచించాల్సిన అవసరం అయితే ఉండదు. సో మీకు సూపర్ కంఫర్టబుల్గా ఉంటుంది, సూపర్ ఈజీగా ఉంటుంది. అలాగే మీకు మంచి లాంగ్ టైం వచ్చే ఛాన్సెస్ అయితే ఉంటాయి. సో ఫ్రెండ్స్, ఈ వీడియోలో ఇంతే. సో మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్, మీ ఫ్యామిలీ, మీ రిలేటివ్స్ అందరితో షేర్ చేయండి. ఎందుకంటే వాళ్ళకు కూడా ఈ మిక్సీ గ్రైండర్ అనేది చాలా యూజ్ అవుతుంది. అండ్ ఇంకా మీకు ఏమైనా డౌట్స్, క్వశ్చన్స్, సజెషన్స్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయడం మాత్రం మర్చిపోకండి. అలాగే మీరు మా ఛానల్కి ఇంకా సబ్స్క్రైబ్ చేసి ఉండకపోతే సబ్స్క్రైబ్ చేసేయండి. సబ్స్క్రైబ్ చేసిన వెంటనే బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అయితే సెట్ చేసుకోండి. సో దానివల్ల మీరు మా ఛానల్ యొక్క లేటెస్ట్ అప్డేట్స్ని మిస్ అవ్వకుండా ఉంటారు. అండ్ వేరే వీడియోలో వేరే ఇంట్రెస్టింగ్ టాపిక్తో కలుద్దాం. టిల్ దెన్, బాయ్ బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్. స్టే ట్యూన్డ్ ఫర్ ట్రెండింగ్ ఎక్స్ ఛానల్.